ప్రజాయుద్ధ నౌక గద్దరికలేరు అస్తమించిన సూర్యుడు గద్దర్ దొర ఎందిరో వాడి దోపిడేందిరో బండి వెనుక బండి కట్టి పదహారు బండ్లు కట్టి ఏ బండ్ల ఊతవు కొడుకో నైజాము సొరక రోడ అంటూ పొడుస్తున్న పొద్దు మీద నడుస్తున్న కాలమా పోరు తెలంగాణమా అంటూ గొంతు నిండా ఆర్ధత నింపుకొని గొంతు నిండా ఉద్యమాన్ని నింపుకొని గొంతు నిండా విప్లవాన్ని నింపుకొని ఎంతోమంది కళాకారుల్లో స్ఫూర్తి నింపిన లేరు గోరెటి వెంకన్న రసమయ్యి బాలకృష్ణ లాంటి అనేక మంది కళాకారులకు ఒక స్ఫూర్తి ప్రదాత చేతిలో కర్ర ఆ కర్రకు ఎర్రని జెండా భుజం పైన గొంగలి కాళ్ళకు గజ్జలు మధ్య మధ్యలో పాటలు పాడుతూ అనేక భంగిమల్లో ఆ కర్రను తిప్పుతూ ఒక్కసారి లయబద్ధంగా ఎగురుతూ గద్దరు చేసే పాట మాట ఆట అన్నీ నయనానందం బండి యాదగిరి రాసిన పాట బండెనుక బండి కట్టి అనే పాటను పాడి ఆ సినిమాలో కూడా నటించారు సాంస్కృతిక ఉద్యమ వీరుడు గద్దర్ విప్లవ వాగ్గేయకారుడు గద్దర్ గద్దర్ అంటే పంజాబీ భాషలో ఉద్యమం జులపాల జుట్టు చేతిలో కర్ర భుజం మీద కండువా కాళ్లకు గజ్జడు గద్దర్ దీనికి కేర్ ఆఫ్ అడ్రస్గా మారిపోయారు మానవీయ కోణం ఉండేది గద్దర్లో లెజెండరీ సింగర్ గద్దర్ ఇలాంటి అద్భుతమైన కళాకారులు పుట్టడం చాలా అరుదు తన పాట ద్వారా ఎంతోమందిలో స్ఫూర్తి నింపిన గద్దర్ గద్దర్ లేని లోటును ఎవరు తీర్చలేరు ఎన్నో ఉద్యమాలకు పురుడు పోసిన గద్దర్ విలక్షణమైన తన శైలితో లక్షల్లో కాదు కోట్లలో తన పాట ద్వారా స్ఫూర్తి నింపారు గుమ్మడి విఠలరావు అసలు పేరు గద్దర్ది కానీ గద్దర్గా పేరుగాంచారు పంతొమ్మిది వందల నలభై తొమ్మిదిలో అతను తూప్రాన్ గ్రామంలో మెదక్ జిల్లాలో జన్మించారు కవి గాయకుడు మరియు కమ్యూనిస్టు విప్లవకారుడు గద్దర్ యొక్క సతీమణి పేరు విమలా గద్దర్ లక్షలాది మంది కళాకారులకు స్ఫూర్తి ఇచ్చిన గద్దర్ గత కొద్ది కాలంగా అనారోగ్యంతో బాధపడుతూ అపోలో హాస్పిటల్లో తుదిశ్వాస విడిచారు జనం గుండెలను తాకేలా పాటలను పాడేవారు గద్దర్ తన పాటలో మాటలో ఆటలో నాట్యాన్ని మేలవించి లయబద్ధంగా పాటకు తగ్గట్టుగా గద్దర్ చేసే నాట్యం నయనానందం గద్దర్ మరణించే టైంకి గద్దర్ యొక్క వయస్సు డెబ్బై ఏడు సంవత్సరాలు గద్దర్ కవిత్వం ఉద్వేగపూరితమైన పాటలు సామాజిక న్యాయం కోసం ఉద్యమించే వైనం అద్వితీయం సామాజిక న్యాయం కోసం గద్ద పడ్డ తపన చిరస్మరణీయం దోపిడి రాజ్యానికి వ్యతిరేకంగా గజ్జ కట్టి ప్రజాయుద్ధ నౌకగా పేరు తెచ్చుకున్నారు గద్దర్ బాంచన్ కాల్మొక్త అని ఎన్నాళ్ళు బతుకుతావురా అంటూ తను పాడిన పాటలు జనం గుండెల్లో సూటిగా గుచ్చుకునేవి పీడిత ప్రజల గుంతె గొంతుకైన గద్దర్ తన పాటలతో ఉద్యమానికి ఊపు తెచ్చేవారు గద్దర్ గొంతులకల్లో ఒక విలక్షణమైన శైలి ఉండేది కాస్త జీర గొంతుక ఆ గొంతుకలో తన గడ్డపై ఉన్న అభిమానం ఆ గొంతుకలో యావత్ ఆంధ్రదేశాన్ని జీవితం అంటే బాంచన్ కాల్మోక్త అని ఉండద్దురా నీకంటూ నీకు ఒక వ్యక్తిత్వం ఉండాలి అంటూ తన మాటతో పాటతో నిస్సంకోచంగా ఖరాఖండిగా సందేశం ఇచ్చిన గొప్ప వ్యక్తి గద్దర్ ప్రజా గాయకుడు గద్దర్ తెలంగాణ ఉద్యమాన్ని వాడవాడలా ప్రతి గుండెలో తన గాత్రంతో మేల్కొల్పిన మహాగాయకుడు గద్దర్ జననాట్య మండలి వ్యవస్థాపకుల్లో ఒకరు గద్దర్ తెలంగాణ ఉద్యమాలని ఊపు తెచ్చిన గద్దర్ మా భూమిలో బండెనుక బండి కట్టిన పాట ఒక ప్రభంజనం నీ పాదం మీద పుట్టుమచ్చనై చెల్లెమ్మ అనే పాటకు నంది అవార్డు గెలుచుకున్నా కూడా సున్నితంగా తిరస్కరించారు మా భూమి సినిమాలో వెండి తెరపై కూడా కనిపించారు పద్దెనిమిది వందల ఎనభై ఏడులో కారం చేరు దాష్టికానికి వ్యతిరేకంగా పోరాడిన వ్యక్తి గద్దర్ గద్దర్ చేసిన పోరాటం చిరస్మరణీయం తన అంకిత భావం అజరామరం పంతొమ్మిది వందల తొంభైలో దుండగుల దాడిలో కాల్పులకు గురైన గద్దర్ తన మాటతో ఉద్యమానికి ఊపిరిలద్దారు మెదక్ జిల్లా తూప్రాన్లో జన్మించారు గద్దర్ దశాబ్ద కాలంగా తన గానంతో యావత్ ఆంధ్రదేశాన్ని ఉర్రూ తలూగించారు గద్దర్ మీటింగ్స్ అంటేనే ఒక ప్రభంజనం గద్దర్ మీటింగ్స్ పెడితే పెద్ద ఎత్తున జనాలు వచ్చి అంత పాపులర్గా ఉన్న వ్యక్తి శరీరంలో బుల్లెట్స్ ఉన్నాయి నాకు బుల్లెట్స్ మోసుకొని తిరుగుతున్నా నేను అన్న గట్స్ ఉన్న గాయకుడు గద్దర్ అందుకేనేమో పాటనే తూటాలుగా వేలేవి కవిగా సామాజిక కార్యకర్తగా గాయకుడిగా తనేదైన శైలి గద్దర్ది గద్దర్ ట్యూన్ అని బ్రాండ్ సంపాదించుకున్న ఏకైక గాయకుడు గద్దర్ నీకు వందనాలు గద్దర్ నీకు వందనాలు అన్న నీకు వందనాలు గద్దర్ పాటని ఆయుధంగా మార్చుకొని పాటై మాటై ఆటై తూటై ప్రజల పక్షాన నిలబడి ప్రజల గుండెల్లో శాశ్వతంగా నిలిచిపోయారు మీరు చిరస్మరణీయులు అమరులు మీ పాటకు మరణం లేదు మీ మాటకు మరణం లేదు మీకు మరణం లేదు మీకు నివాళులు అర్పిస్తూ జై హింద్ గద్దర్ని పంతొమ్మిది వందల తొంభై రెండులో తిరుపతిలో మొట్టమొదటిసారి నేను ఒక సభలో చూసాము గద్దర్ని కేవలం గద్దర్ని చూడ్డానికి మాత్రమే మేము ఆ సభకు వెళ్ళాము ముందు వరుసలో కూర్చొని గద్దర్ పాడుతున్న పాటలను విని నిజంగా ఎంత పరవశించాము మాకే తెలీదు అంత గొప్ప గాయకుడు మనసున్న గాయకుడు గద్దర్ మంచి గాయకుడు గద్దర్ ప్రజల హృదయాలను తట్టి లేపిన గద్దర్ నీకు మరొకసారి వందనలు